শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত চোর ডাকাইত নেতা আলেম ওলামার কদর নাই, যেই দেশত দুর্নীতির জোয়ার, ভালা মাইনষর কদর নাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। জোয়ান বড় ফোয়া মাইয়া, হোদার হুকুম ন মানে, হানত ধরি ঘুরয় ভাই, 24 ঘন্টা শয়তানে, 24 ঘন্টা শয়তানে। নেতা কেতা নাচের এখন, মুসলমানে নাচের এখন, হিন্দু অলর ফুজত যাই। ঠিক না বেঠিক? মুসলমানে নাচের এখন, নেতা কেতা নাচের এখন, হিন্দু অলর ফুজত যাই, নির্বাচনত উগ্গো ভোটর লাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত দুর্নীতির জোয়ার, আলেম ওলামার কদর নাই, যেই দেশত চোর ডাকাইত নেতা, আলেম ওলামার কদর নাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই। ধর্ম বেচা কিনে চলের মলই সাবর দরবারত। খোদার কসম গরি হইলাম কিয়ামতর আলামত। ঠিক না বেঠিক? এখন ধর্ম বেচা কিনে চলের মলই সাবর দরবারত। খোদার কসম গরি হইলাম কিয়ামতর আলামত। স্বার্থর ভিতর চাক্কা ঘুরের, দ্বীন ইসলামর হবর নাই। এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত দুর্নীতির জোয়ার, ভালা মানুষর কদর নাই। যেই দেশত দুর্নীতির জোয়ার, আলেম ওলামার কদর নাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই। বাংলাদেশর হাট বাজারর ফিরুর অভাব ন অইবো, ভণ্ড ফিরুর ভণ্ডামি অই আর হতদিন চলিবো? ওরে বাংলাদেশর হাট বাজারত ফিরুর অভাব ন অইবো, ভণ্ড ফিরুর ভণ্ডামি অই আর হতদিন চলিবো? মসজিদত যাই মদ গাঁজা খাই, মাজারত যাই মদ গাঁজা খার, নামাজ দোয়ার হতা নাই। এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত চোর ডাকাইত নেতা, ভালা মানুষর কদর নাই। যেই দেশত চোর ডাকাইত নেতা, ভিডিও মোবাইল গেইয়্যে এখন 10 বছর ফোয়ার হাতত। আঁই আলমগীর চিন্তা গরির হডে তারার ভবিষ্যৎ। ভিডিও মোবাইল গেইয়্যে এখন 10 বছর ফোয়ার হাতত। আঁই আলমগীর চিন্তা গরির হডে তারার ভবিষ্যৎ। Free fire, PUBG খেলা, ছক্কা খেলাই রাইত হাডায়। ঠিক না বেঠিক? এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত দুর্নীতির জোয়ার, ভালা মানুষর কদর নাই। যেই দেশত দুর্নীতির জোয়ার, ভালা মানুষর কদর নাই, এই দেশত আর শান্তির আশা নাই। জোয়ান বড় ফোয়া মাইয়া, হোদার হুকুম ন মানে, হানত ধরি ঘুরয় ভাই, 24 ঘন্টা শয়তানে, 24 ঘন্টা শয়তানে। নেতা কেতা নাচের এখন, মুসলমানে নাচের এখন, হিন্দু অলর ফুজত যাই। ঠিক না বেঠিক? মুসলমানে নাচের এখন, নেতা কেতা নাচের এখন, হিন্দু অলর ফুজত যাই, নির্বাচনত উগ্গো ভোটর লাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত চোর ডাকাইত নেতা আলেম ওলামার কদর নাই, যেই দেশত দুর্নীতির জোয়ার, ভালা মাইনষর কদর নাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত চোর ডাকাইত নেতা, ভালা মানুষর কদর নাই, যেই দেশত দুর্নীতির জোয়ার, ভালা মানুষর কদর নাই। যারা অইলো বাস্তবেতে হকের নয়নমণি, তাদের মধ্যে অন্যতম আজিজুল হক আল মাদানী। ঠিক না বেঠিক? ঠিক না বেঠিক? এক্কান হতা দিয়ে, এর মধ্যে হই দি, আল্লায় যারে যোগ্যতা দিয়ে, দক্ষতা ন দে। ইন আঁই ছোড মানুষে বড় হতা হইলে দি। আবার কিয়াত্তে দক্ষতা আছে, যোগ্যতা নাই। যোগ্যতা আছে, দক্ষতা এক্কু হুঁয়ারে, এরকম যদি কওমি অঙ্গনর মধ্যে দুয়ো চারগো মানুষ থাকে, খোদা কি কসম, আজিজুল হক আল মাদানী সাব, আল্লামা মুফতি মাহমুদ হাসান সাব দামাত বরকাতুহুম। ঠিক না বেঠিক? আর এক্কিনি ভাঙ্গি হইলে বুঝিবেন, মাঠর মধ্যে বউত মানুষ আছে, আলেম ওলামা, হতা হইবাল্লাই পারদর্শী, তবে দরসর মধ্যে ন। আবার দরসর মধ্যে কিছু পারদর্শী আছে, শাইখুল হাদিস, মাঠর মধ্যে হতা হইত ন পারে। তবে কিছু বক্তা আছে, আঁরার সম্পদ আছে, মাঠে ময়দানে দরসর মধ্যে খোদার কসম সমান তালে। কারণ অনরারে ফরাইবাল্লাই বুলি এলম ন লাগে, তবে অনরারে ফরাইবাল্লাই বুলি যারা ওয়াজ গরিবো তারারে ফরাইন্নেতে এলম লাগে। ইতারা আঁরারে বানাইছে ন, ওয়ায়েজ ন, ওয়ায়েজ বানানোর ফ্যাক্টরি কারিগর আল্লামা আজিজুল হক আল মাদানী। ঠিক না বেঠিক? তবে সম্পদ হিসেবে আঁরা কদর গরন ফরিবো। যারা নাই আজিয়াল্লা বুলি আহমদ শফি সাব আঁরার ফাইতাম ন, বাবুনগরী সাব আঁরা ফাইতাম ন। আজিজুল হক আল মাদানী সাব আছে, মুফতি মাহমুদ হাসান সাব, ইবা আঁরাল্লাই আহমদ শফি। ঠিক না বেঠিক? বাস্তবেতে যারা ও ভাই আহলে হকের নয়নমণি, তাদের মধ্যে অন্যতম আজিজুল হক মাদানী, আজিজুল হক আল মাদানী। বয়ানর ভিতরে যাহার এই জগতত বয়ানর যার হনো তুলনা নাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যেই দেশত দুর্নীতির জোয়ার, ভালা মানুষর কদর নাই, যেই দেশত চোর ডাকাইত নেতা, আলেম ওলামার কদর নাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। যিয়নত্তুন বাহাইর অইবো কোরআন হাদিসর হতা, হিজবুল্লাহ ফাউন্ডেশন গরিবা সহযোগিতা। নবীর আদর্শে আমাদের সকলের জীবন, সকলের হবে জীবন। ভূজপুরর ঐতিহ্য হিজবুল্লাহ ফাউন্ডেশন, হিজবুল্লাহ ফাউন্ডেশন আরো সামনে এগিয়ে যাইবো সবার সহযোগিতায়, আরো সামনে এগিয়ে যাইবো সবার সহযোগিতায়। এই দেশত আর শান্তির আশা নাই। শোনো দেশর ভাই, এই দেশত আর শান্তির আশা নাই। আখেরি বয়ান এহন হুজুর শুরু গরিবো, আখেরি মুনাজাত গরি বিয়াগ্গুন খতম অইবো, মাহফিল খতম অইবো। ওয়াজ ফুইন্যুম আমল গইজ্জুম, খাঁটি জান্নাতর আশায়। ওয়াজ ফুইন্যুম আমল গইজ্জুম, কবরর শান্তির আশায়। নইলে কিন্তু শান্তির আশা নাই।